다니엘, 열심히 찾기. 나 나가도 되나요? I am sorry. 롱으로 희귀에 합당한 열매를 맺고. 온토니, 고맨나 사이. I am sorry. Excuse me. 정말 미안합니다. 민족과 나라마다 미안하다. 죄송하다. 라는 말들이 있습니다. 어린아이일 때는 참으로 많이 했던 말. 미안해요. 어른이 되고 나니 참으로 입 밖에 내기 힘든 말. 미안해요. 내 주위의 이웃과 형제 자매에게 하기 힘든 말. 미안해요. 이제는 주님께도 너무나 쉽게 하는 말. 우리가 어린아이일 때처럼 그저 무서워서 혼날까봐 그 자리를 모면하기 위해서 습관적으로 말하고 있지는 않나요? 미안해요. 오늘 지켜주신 아버지 감사를 드립니다. 사랑하는 님은 лед하여